พี่น้อง วันที่ 2 มิถุนายน 2569 วันเกิดพระเอกกู้ภัยขวัญใจศพไร้ญาติ พระเอกใหญ่ของคำผุนร่วมมิตร พระเอกหนึ่ง พลาญชัย พระเอกกู้ภัยขวัญใจศพไร้ญาติ พี่น้อง วันที่ 2 มิถุนาเด้อ วันที่ 2 มิถุนา แฮปปี้เบิร์ธเดย์เด้อ คำแพงอีพ่อเอ๋ย แล้วก็มาเขียนตั้งแต่ก่อนวันที่ 2 ดิ ลาวเขียนวันที่ 1 ลาวเขียนว่า ข้ามเที่ยงคืนก็จะถึงวันเกิด ขอบพระคุณทุกคำอวยพรครับ ให้ย้อนกลับไปหาทุกท่านเช่นกันนะครับ ใครอยากจะให้ค่าหัวอาหาร หรืออยากเปย์ อยากได้อะไรก็ไปซื้อเอา ธนาคารกรุงไทยหมายเลขดังนี้ ขอบพระคุณครับ ว่าซั่นว่า นี่ไปเด้อแม่ๆ ทั้งใดผู้ใดสิให้ค่าหัวอาหาร อย่าว่าค่าหัวอาหารเถาะ ค่าลาวไปช่วยเหลือกู้ภัย ค่าลาวไปซื้อแนวปฐมพยาบาล เพราะว่าลาวเป็นพระเอกกู้ภัย บัดยามปิดฤดูกาล สามารถสิอยู่ซื่อๆ ไปแล่นรถอันวิวอวิวอวิวอ ไปหากู้ภัยทั้งนั้นทั้งนี้ ไปช่วยเหลือคนทั้งนั้นทั้งนี้ ค่าปฐมพยาบาล อันยาแดงยาดำยาเขียวหมู่นั้นซื้อเองเด้ ยูกยาปฐมพยาบาลหมู่นั้นซื้อเองเด้ ไปเติมค่ายาให้ลาวเปียง พี่น้องเอ๋ย พระเอกผู้น่ารักอีกคนหนึ่ง พี่น้อง ไม่มีดราม่าดราหมอยกับผู้ใดนะ พระเอกหนึ่ง พลาญชัยเนี่ย พี่น้องเอ๋ย รอยยิ้มนี่แป่งแสงแป่งแสงตลกโปกฮา เป็นอีกลักษณะหนึ่งคือเป็นตลก เป็นพระเอกพร้อม เป็นตลกพร้อม เป็นกู้ภัยพร้อม โอ้ย จะแม่นหลายบทหลายบาทให้อีพ่อข่อยเอ๋ย กันสุขสันต์วันเกิด แฮปปี้เบิร์ธเดย์เด้อ ให้มีความสุขหลายๆ เด้อ คิดอีหยังก็สมมุ่งมาดดังปรารถนา เงินคำแก้วให้ไหลมาคือน้ำแกง ไปแสดงทางใด เอฟซีให้แตกจนล้นอ่างสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอัง ให้ได้นั่งนับแบงค์แลงเช้าจนเมื่อยมือพุ้นเด้อ คิดฮอดเงินแสนให้ตกอยู่กลางบ้าน คิดฮอดเงินล้านให้ตกอยู่กลางเฮือน คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋าอึ้งตึง อึ้งตึง ปรารถนาอีหยังก็มุ่งมาด สมมุ่งมาดดังปรารถนา เป็นผู้ให้หลายแล้ว ให้เป็นผู้รับบัดเนี่ย รับเอา รับเอาเด้อ เป็นผู้ช่วยเหลือเขาเจ้าแล้ว ดูแลสุขภาพผู้อื่นแล้ว สุขภาพเจ้าของก็ให้แข็งแรง แข็งแรงเด้อบัดนี้เด้อ ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดก็อย่าไหม้ เป็นไข้ก็อย่าหมอง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสส่อง พละกำลังป้องภัยต้องอย่าได้มี สุขะสุขีล้น เกินคนทั้งหมู่ พละกำลังล้นดังพญาสารช้างกะบ่ปาน ขอให้อุดมไปด้วยจตุรพิธพรชัยทั้งสี่ประการ คืออายุ วรรณะ สุขะ พลัง เอวัง ด้วยประการละเช่นนี้ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ